আমার ভাই অকল, বুজুর্গ অকল, আল্লাহর নবী, বিশ্ব নবী রহমতুল্লিল আলামিনর পবিত্র দেশ মক্কা শরীফ এবং মদিনা শরীফর মধ্যে সুদূর পাকিস্তানর আব্দুল কাদির নামর এক অলিয়ে কামিলর শুভ পদার্পণ অইছে। দেখো ভাই, তাইন মদিনা শরীফ থাকি মক্কা শরীফ, মক্কা শরীফ থাকি মদিনা শরীফর মধ্যে সফর কররা, কিন্তু লগে থাকবার কুনু ব্যবস্থা নাই, খাইবার কুনু ব্যবস্থা নাই। অউ যে রব্বুল আলামিনে কইছলা, "ওমান ইয়াতাওয়াক্কাল আলাল্লাহি ফাহুয়া হাসবু", যারা নাকি আমার উপরে ভরসা করে, আমি আল্লাহ তারার জন্য যথেষ্ট অই যাই। চেহারার মধ্যে বুঝা যায়, আটা চলাফিরার মধ্যে বুঝা যায়, ব্যবহারর মধ্যে বুঝা যায় যে হুবহু সাহাবায়ে কেরাম আজমাইন অকলর স্বভাব চরিত্র, আটা চলাফিরা দেখা যায়। যদিও তাইন আব্দুল কাদির পাকিস্তান নিবাসী, যদিও সাহাবায়ে কেরামর যুগর নায়, কিন্তু চেহারার মধ্যে ওলির চেহারার ইয়ো পাওয়া যায়। সাহাবায়ে কেরাম আজমাইনর যুগর সাহাবায়ে কেরাম আজমাইন অকলর লাখান দেখা যায়। অউ যে আমরার উলামায়ে কেরাম অকলে কইন, অউ মানুষ তো ওলি আল্লাহ অইন, যার চেহারা দেখিয়া মানষর আকর্ষণ অয়, যার চেহারা দেখলে আল্লাহর কথা মনো অই যায়, যার চেহারা দেখলে আল্লাহ আল্লাহ বেশি বেশি করবার ইচ্ছা অই যায়। আইজ পুরা আরব দেশ, পুরা মদিনা শরীফ, মক্কা শরীফ, পাকিস্তান, সুদূর পাকিস্তান থাকি আনেওয়ালা ই আল্লাহর অলির অবস্থা দেখিয়া, তান ব্যবহার দেখিয়া, তান চলাফিরা দেখিয়া, সারা মানুষ, পুরা আরবর হুকুমত পর্যন্ত হাই উতাস অই গেছে। দুস্ত অকল, বুজুর্গ অকল, যদিও আমরা সৌদি আরব যাওয়ার সবর ক্ষমতা নাই, কিন্তু ভিডিওর মাধ্যমে আল্লাহর এক অলির, যদিও তাইন সাহাবায়ে কেরামর যুগর নায়, কিন্তু তান ব্যবহারে, তান চলাফিরায় সাক্ষী দের যে সাহাবায়ে কেরাম আজমাইন অকল অলা আছলা। আমার দুস্ত অকল, বুজুর্গ অকল, আপনারাও ভিডিওর মধ্যে বেশ বেশ করি আল্লাহর অলিয়ে কামিলরে দেখইন, সুদূর পাকিস্তান থাকি আইছইন, তান নাম অইলো আব্দুল কাদির। আইজ পুরা মদিনা শরীফ, মক্কা শরীফ, পুরা তানরে দেখে হাই উতাস, মানুষ আচরিত অই গেছইন যে এন চেহারা বর্তমান যুগর কুনু মানব জাতির লগে মিলে না। এন আটা, এন চলাফিরা, খাওয়ার কুনু ব্যবস্থা নাই, থাকার কুনু ব্যবস্থা নাই, সব সময় আল্লাহর উপরে ভরসা করি থাকইন। আমার দুস্ত অকল, বুজুর্গ অকল, ই আল্লাহর অলির ই ভিডিও দেখিয়া যুদি আপনারার ভালা লাগে, অন্যান্য ভাই বইন অকলরে দেখার সুবিধা করি দিবা, শেয়ার করবা, ফলো করতে ভুলবা না। আল্লাহ তাআলা আমরা সারারে দিনর সহি সমুজ দান করুক, আমিন ইয়া রাব্বাল আলামিন।